হজরতে উমর রাদিয়াল্লাহু তাআলা আনহু একদিন তাহাজ্জুদর নমাজ পড়িছইন। কিতার নমাজ? আর জোরে কইন না, কিতার নমাজ? তাহাজ্জুদর নমাজ। আমরারে তো মাশাআল্লাহ তাহাজ্জুদ, অক্তর নমাজ অক্ত আমরা পড়ছিনি। অউ গত যে ফজরর অক্তখান গেছে, পড়িছিনি, অনও যুদি কই বুলে তে আত তুলা, আমারও তো বহুতর আত তুলে দিলাম, বউ হাছা মাতিলে ঠিক না বেঠিক? তারার তাহাজ্জুদর নমাজ কিতা অইতো না? মিস অইতো না। তাহাজ্জুদর নমাজ কিতা অইতো না? মিস অইতো না। যারার তাহাজ্জুদর নমাজ মিস অয় না, এরার অক্তি নমাজ মিস অওয়ার কুনু সম্ভাবনা আছেনি? মাতউক্কা, আছেনি? মাতউক্কা, আছেনি? হায় রে হায়। আমরা তো দুনিয়ার সামান্য ঝামেলাত পড়ি গেলেও বুলে তে আর কইয়েন না, অউ বেড়াছেড়ায় পাইলিছিল আর পারছি না নমাজ পড়তা। একেবারে আশুদ্ধা করি দিছে। তারও বেড়াছেড়া অগু বড় না আল্লার হুকুম মানা বড়? তাকওয়া এমন এক জিনিস। তো কইছিলাম, হজরতে উমর রাদিয়াল্লাহু তাআলা আনহু তাহাজ্জুদর নমাজ পড়িছইন। আর তাহাজ্জুদর নমাজ পড়িয়া দেখলা কিছু সময় রইছে ফজরর জমাতর। কইলা, "বা তে আর একবার বারই যাই গিয়া গল্লি বায়, দেখি কেউ কুনু অসুবিধাত যুদি থাকে, তে রাইত পুয়াইতে তো মানষে দিনর পরিকল্পনা লইয়া মাতামাতি করইন, এমতাবস্থায় কুনু অসুবিধাত যুদি কেউ বুধ পায়, তে আমি দেশর বাদশা হিসাবে তো ইটা আমার দায়িত্ব, অতএব আমি তার অসুবিধারে দূর করার চেষ্টা করমু।" নিজ কানে হুনার চেষ্টা করিলিতাম, বারই গেছে। তো অকল আর বুজুর্গ অকল, হায় হায়, নির্বাচিত অওয়ার বাদে অউ যেন তুমার পিএস থাকইন আর হতাও আরো বড় বড় অফিসার বনিছে। ইতা আমরার দেশর কারবার, অইন্যান্য দেশো ইলাখান নায়। আমরার দেশো তো বড় ডাক্তর একজনর কান্দাত যুদি লওয়াত যাও, তেউ যেগু থাকে তুমার দুয়ারো, অগু বড় ডাক্তর অইযায়। ঠিক কইয়ার না বেঠিক কইয়ার? অউ পার্শ্ববর্তী দেশো গিয়া দেখো, বিশেষজ্ঞ ডাক্তর, হে তুমারে দুয়ার থাকি নিয়া আগুয়াইয়া লইয়া যায়, হে ডাকিয়া নিয়া হে রুগী চায়। কউক্কা সুবহানাল্লাহ। আমরার ইতা এখন বিলকুল পরিবর্তন অইযার। আল্লাহ আমরারে হেদায়ত করো, হেফাজত করো, কও আমিন। যেমনে বারইছইন আর বারইয়া গিয়া এক বাড়ির কান্দা বায় যাইতরা আর হুনইন বেটিয়ে তার মেয়েরে ডাকিতরা, কইতরা, "মা গো, জলদি ঘুম থাকি উঠো। আর উঠিয়া বকরি অগুন কিরাইয়া দুধো ফুটাইন্তর মাঝে পানি ফুরাও, কারণ আইজ টেকা বেশির দরকার, দুধো পানি ফুরাইলে দুধ বেশ অইবো, টেকা বেশ পাইমু।" উমর রাদিয়াল্লাহু তাআলা আনহু হুনিয়াউ কইন, "ও আল্লাহ, পয়লা অইয়া বেজুতিত পড়ি গেলাম, দুধো পানি ফুরানি আরম্ভ অইগেছে।" না, কইন কিতা বিষয় দেখি চাইন। এমতাবস্থায় মেয়েটায় উঠিয়া কয়, "ও আম্মু, আপনে কইতরা দুধো পানি ফুরাইতাম, দুধ বেশ অইতো, টেকা বেশ পাইতাম। ইতা নু খলিফাতুল মুসলিমিন উমরে না করছইন, কইছইন ইতা পারে না, ইতা জায়েজ না, ইতা ঠিক নায়।" মা তো গতানুগতিক বেটি আছিল, উঠিয়া কয়, "উমর তোর পিছে বই থাকছইন।" উমর রাদিয়াল্লাহু তাআলা আনহু ইখান হুনিয়া কইন, "অউ বইলাম।" সুবহানাল্লাহ কও না, আরো জোরে কও না, সুবহানাল্লাহ। উমর রাদিয়াল্লাহু তাআলা আনহু কইন দে, মায়ার ফুড়িয়ে বিতর্ক আইজ বড় মজার আরম্ভ অইছে, দেখি চাইন কানো কার সবক যায়। এমতাবস্থায় মেয়ে উঠিয়া কইছে, "ও আম্মু, খলিফাতুল মুসলিমিন উমরে দেখিলেইবা।" মায়ে কইন, "উমর কুনু তুমার পিছে বই থাকছইন নি, উমরে কুনু তুমারে দেখরা নি, তুমি দুধর মাঝে পানি ফুরাও, বেশি টেকার দরকার, দুধ বেশ অইলে টেকা বেশ পাইমু।" তা অইলে খলিফাতুল মুসলিমিন উমরর মালিক যে আল্লাহ, আর তুমার আমার মালিক যে আল্লাহ, ই আল্লায় নু দেখিলিবা। ই আল্লাহর কাছে লুকাইল কুনতা আছে নি? لا يخفى عليه شيء في الأرض ولا في السماء। আসমান জমিনো লুকাইল কুনু জাগা নাই, কুনতা নাই। আমার আল্লাহর নাগালর বাইরা কুনতা নাই, ঠিক না বেঠিক? ইখান হুনিয়াউ উমর রাদিয়াল্লাহু তাআলা আনহু আখতা চাইয়া দেখইন হিবায় সাফ অইযার, ফজর রক্ত অইযার, অউ ঘরর পিছে এক চিন দিয়া বেরো, আর তাইন তাইন গেছইন গিয়া। ফজরর নমাজ উমাজ পড়িয়া দিনর বেলায় অফিসো গেছইন, আর অফিসর গিয়া অফিস থাকি এক প্রতিনিধি দল পাঠাইছইন, বুলে, "তে অউ গল্লি বায় যাও, আর অনো গিয়া পাইবায় এক ঘরর বেরো একটা চিহ্ন দেওয়া আছে, অউ ঘরো একজন মহিলা বয়স্ক আছইন আর একটা যুবতী মেয়ে আছে, দুইওজনরে তুমি তাইন আমার রাজ দরবারো সসম্মানে লইয়াও।" ই বেটিয়ে আর বেটির ফুড়িয়ে তো পয়লা ডরাই গেছইন, কইন দি খলিফাতুল মুসলিমিনর আদালতো ডাক পড়ছে, আমরা কুনু অপরাধ করলাম নি না? না, হেইন তেইন কইন, "জি না, আমরারে কইছইন সসম্মানে লইয়া যাইতাম।" কউক্কা সুবহানাল্লাহ। যেমনে হিনো লইয়া গেছইন, লইয়া যাওয়ার বাদে খলিফাতুল মুসলিমিন হজরত উমরে কইন, "ও দুধ বেচরা বেটি।" ই বেটিয়ে তো দুধ বেচতো না নি? ই বেটির পেশা কিতা আছিল? দুধ বেচা। "ও দুধ বেচরা বেটি, তুমি যুদি রাজি অও, তে তুমার মেয়েরে আমার ছেলের সাথে শাদি দিয়া আনি লইতাম।" খলিফাতুল মুসলিমিন উমরে তান ছেলের শাদি অউ দুধ বেচরা বেটির মেয়ের সাথে দিলাইতরা, ইনো সম্পদ কিতা দেখছইন? বুলে, "তে অউ ফুড়িটারে যুদি ফুয়ার লগে আনিলাই, তা অইলে ঢাকা মতিঝিলর মার্কেট দুই চাইরটার মালিক বনিযিমু।" ইলা কুনতা আছে নি? আছে নি মাতউক্কা? সম্পদ কিতা দেখছইন? তাকওয়া। কিতা দেখছইন? মাতইন না, কিতা দেখছইন? তাকওয়া। কউক্কা আল্লাহু আকবার। হযরতে ওমর রাদিয়াল্লাহু তাআলা আনহু ধ্যান ধারণা করইন, যদি এই তাকওয়াওয়ালা মেয়েটারে আমার ছেলের সাথে শাদি দিয়া নিলাইতাম পারি, আমার পরিবারর সদস্য যদি বানাইলিতাম পারি, অইতো পারে রব্বুল আলামিনে এর থাকি বালা প্রোডাকশন দিলাইবো। অউ নসল থাকি আল্লাহ রব্বুল আলামিনে ওমরে সানি, ওমর ইবনে আব্দুল আজিজরে এই ধরাধামে পাঠাইছে রহমতুল্লাহি তাআলা আলাইহি। একবার কউক্কা আল্লাহু।